কারণ ওরা ঈমানও আনে নাই, ওদের কাছে ঈমান নাই। ঈমান থাকলে এগুলো বুঝে আসবে। ঈমানের আলো আছে, ঠিক কিনা আমার ভাইরা? পথ দেখাবে, হেদায়েতের উপর নাই। সুতরাং ইসালে সওয়াবের মসলা, ইসালে সওয়াব, ইসালে সওয়াব, হাফলাতু ইসালে সওয়াব, ইসালে সওয়াবের মাহফিল অনুষ্ঠান করা, এ উপলক্ষে মিলাদুন্নবীর ইন্তজাম করা, এগুলো করবে কারা? এগুলো বুঝতে হবে, জানতে হবে। এগুলোর ব্যাপারে পোক্তা, পাকাপোক্ত আকিদা পোষণ করতে হবে। যাই হোক, আমি যারা আয়োজক আছেন তাদেরকে মোবারকবাদ জানাই, যারা এই মাহফিল ইন্তজাম করেছেন। খোদাওয়ান্দ কুদ্দুস আহকামুল হাকিমিন আমাদের আশা ভরসা সাহেবে দাওয়াতের ইন্তজামকে কবুল করুন, সবাই বলুন আমিন। আসলে আজকে এখানে দেখতে পেলাম অনেক সময়, কিন্তু বাদে এশা ওঠার কথা। এটা কিন্তু বেটার, এই ঠান্ডার মৌসুমের মধ্যে মুক্তাজাহান বুঝতে হয়। যেটা বালাগতের কায়দা বলে আর কি। আমাদেরকে আমাদের আসাতেজারা যখন পড়াইতে মুখতাসরুল মাআনি এবং দুরুসুল বালাগত, আরো যত যত বালাগতের কিতাব ছোটকাল থেকে পড়েছিলাম, তো বলতেন যে মুক্তাজাহান বুঝতে হবে তোমাদেরকে। শুধু বক্তাদের আলোচনা না, এবং শীতকালে ওয়াজ, গরম পানি গরম আছে, গরম থাকলে ওয়াজ শীতকালে ক্ষতি হিসাব আছে নাই। এগুলো একটু খেয়াল রাখতে হয়। মুক্তাজাহান বুঝে আমাদেরকে আমাদের প্রোগ্রাম সূচি এটা ঠিক করা প্রয়োজন ছিল। তো যাক, মাসুম ভাই, উনি কমিশনার মানুষ, উনি দরিয়াদিল মানুষ, উনি ওখানে ব্যস্ত আছেন। এখানে কি হবে না হবে উনি আসার পরে সব সেট হয়েছে। উনি যখন আয়োজক, ওনার পরিবারের পক্ষ থেকে উনি না আসলে এগুলো সেটিং হচ্ছে না। উনি এসেছেন আমাকে নিয়ে, এখানে দেখতেছি আলহামদুলিল্লাহ। আমি না হলে সেটা দেরি করলে আমাদের কষ্ট হয়, সকালে আমাদের কাজ, এটা তো বুঝতে হবে। আমার পিতার সমতুল্য আজকে যিনি সভাপতি মহোদয়, উনিও তো চলে যাবেন, ওনারও তো দায়িত্ব আছে। আমি চাই সবসময় বাদে এশা আমার প্রোগ্রাম সূচিটা, ফ্লোরটা আমার বাদে এশা হোক অথবা 10টা ছিল, কিন্তু আমার কাছে বাদে এশা হচ্ছে, আমি এমন অস্থির হয়ে গেছি। আমার ড্রাইভার ভাই শহীদ ভাইকে বলছি, গাড়ি চালা, শুধু শুধু চালাতে না। এটা তো আমার বাবা সুন্দর, আমার উপর গর্ব হয়েছে না, কারণ আব্বু একজন প্রিন্সিপাল রিটায়ার্ড করছে মাতারবাড়ি সিনিয়র মাদ্রাসার, আমি যে মাদ্রাসার এখন বর্তমান প্রভাব, এখন সহকারী অধ্যাপক, প্রমোশন হওয়ার পর ওই মাদ্রাসার আমার আব্বাজান অধ্যক্ষ ছিলেন, মানে 45 বছরের মধ্যে 35 বছর প্রিন্সিপালের দায়িত্ব ছিলেন। আলহামদুলিল্লাহ, উনি, আমরা তো কিছু কসর করতে পারিনি, আব্বা কিন্তু ভালো আলেম। জামিয়ায় গেলে আমার নবী সমাজের সাথে, খতিব মাদ্রাসার সাথে কিতাব পড়তেন। আমার উস্তাদ আল্লামা সৈয়দ মোহাম্মদ বশির রহমান, শাহ আব্দুল্লাহ শাহ কেবলা, আমার উস্তাদ শেখুল হাদিস আল্লামা সুলাইমান আনসারী কেবলা, আল্লামা আশরাফুল কাদির কেবলা শেখুল হাদিস। এরা আমাদেরকে পড়াইছে প্রিয় কম্মা। আমার আব্বু ওদের সাথে জামিয়ায় আসলে বসতেন। আব্বাকে ভালো আলেম হিসেবে মূল্যায়ন করতেন। এখনো ফরায়েজ করে, এখনো ফরায়েজ অথবা এখনো ঘরের মধ্যে ভোট কেন্দ্রের মতো মানুষ জানতাম সবসময়। কারণ ওখানে কয়লা বিদ্যুৎ কেন্দ্র হয়েছে। এখন জায়গা সম্পত্তির সমস্যা না, ওয়ারাসাতের মধ্যে একটা কি ভাই বোনের সমস্যা, কার আগে কি টাকা উঠাই ফেলবে। যাই হোক, প্রকল্প এরিয়া জায়গাগুলো তো সরকার নিয়ে নিচ্ছে। ফরায়েজ তো প্রত্যেকদিন করতেছে, বাড়ির মধ্যে আছে মানুষ, যা বুঝুক। তারপরও চিন্তা করতেছে, এত রাত্রি প্রোগ্রাম কিভাবে করবে, সকালে ক্লাস আছে, আর মা অসুস্থ, প্রায় দীর্ঘ 6 মাস দিয়েছে আব্বা আম্মা। বেরোল অপারেশন হয়েছে আমার আম্মা, একটু দোয়া করবেন। আমি তো বড় সবার বাড়িতে, আমরা চার ভাই, আমরা তিন ভাই, চার ভাই আমি মাস্টার্স করছি। একটু দোয়া করবেন আপনি। যাক, এগুলো বলার উদ্দেশ্য নয়। ওটাই বলতেছি যে একটা মাহফিলের সময় আসলে ঠান্ডার মৌসুমের মধ্যে বাদে এশা হলে, বাদে এশা থেকে হয়ে গেলে শেষ। 10টা, 11টা, 10:30টা থেকে শেষ। আমি কিন্তু জাস্ট টাইমে পৌঁছে গেছি। মাসুম ভাই যখন তাড়াহুড়া করতে যাওয়ার বিরুদ্ধে আমি তারপরে জবাব। কিন্তু দেখতেছি এখানে আমি ওঠার তো সুযোগ হচ্ছে না, আলহামদুলিল্লাহ। এতগুলো ওলামায়ে কেরাম আল্লাহ আমাদেরকে সাকাছড়ি জমিনে, দোয়ার জমিনে দান করছেন, আমাদের কক্সবাজার মহেশখালী এখানে আসার প্রয়োজন মনে করি না। এরপর আমি যে এদের সান্নিধ্যে আসতে পেরেছি, অনেকজনের কথা অনেক শুনলাম, এক একজন মোকাবিল তরুণ আলোচনা করেছেন। ওরই সাথে আজকে সভাপতি মহোদয় আছেন, উনিও জ্ঞানী মানুষ, এলমদার মানুষ। আর বলতে হবে, আগে যারা আছে, খায়রুল কুরুনি করনি সুম্মাল্লাযিনা ইয়ালুনাহুম, যদি আমরা ইয়ালুনাহুম, ইয়ালুনাহুম, ইয়ালুনাহুম যদি কিয়ামত পর্যন্ত খেয়াল করি, এরা অনেক আমাদের মাথার তাজ, আমরা মনে করি, আকাবের যারা, এদেরকে আমরা মূল্যায়ন করি, এদের দোয়া নিয়ে আমরা চলি। সুতরাং আসলে ইয়ার একটা যাক, ইগো দেখি সহজ সরল মানুষ, সহজ সরল মানুষ ন থাইলে আমরা, সহজ সরল মানুষ দুনিয়াত ন থাইলে, দুনিয়াত ন থাইলে, ঠিক কিনা কথা বলেন? যাই হোক, আমি আর এদিক ওদিক যাবো না। আলোচনা করতে চাইলে অনেক আছে, যা আলোচনা হওয়ার জন্য হয়ে গেছে। মুকাররি এজাম তকরির পেশ করেছেন বিজয়ী কোরআন ওয়াল হাদিস। সুতরাং আমি পবিত্র কালামে মজিদ থেকে আঁর বিষয়বস্তু যিয়ান দিয়্যি আঁর ভাই জনাব কাউন্সিলর মাসুদ ভাই, বিষয় আঁই মাথাত রাখি, কিন্তু এহন আর এক করে তেল হইবে, এই যদি আঁই 9টা বাজে, 8:30টা বাজে উঠতে দিও, ইভেন একখান আমার একটা সব উঠতে দিও। স্যার, পরে দুই আর একটা কথা ভিতরে ঢুকা দিয়ে বের করে দিও। কিন্তু আয়াত শুন, তুই মাত্র কোন মেমোরি রাখি যাবো, কোনের তোর রাখি রাখবো, এত কি আছে, এইরকম। আঁর ভাই, এরা মোহাম্মদ মাসুম ভাইর আব্বা জান যে এত বড় আলেম, আঁই তো বলতে পারি না, আগে বলতে দিলে। যাক, ইবারে দেখি এরকম আয়াত শরীফ, তাবাররুকান তায়াম্মুনান, কোরআন পাক তেলাওয়াত করি, আয়াত ইবার তো তখন আগে দিবা, ইবার কিছু তফসির। আঁই তো মুফাসসির ন, তফসির বলে জালালউদ্দিন সুয়ুতী বলবি, ঠিক কিনা কথা বলো? তফসির বলে ইমামুল মুফাসসির আল্লামা ইমাম ফখরুদ্দিন রাজি আল্লাহ বলবি। তফসির বলে আঁর নবীর পরে যিবা মুফাসসির, head of the department, তফসির বিভাগর যিবা প্রধান, হযরত আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু তাআলা, যার জন্য আমার নবী দোয়া করেছিলেন, "আল্লাহ, আমার চাচাতো ভাইকে 30 পারা কোরআন বোঝার জ্ঞান দান করো।" সুবহানাল্লাহ। এই পেয়ারা মাহবুব নবী দোয়া করিয়ে দে, ফাসারা রইসাল মুফাসসিরিন, হযরত আব্দুল্লাহ ইবনে আব্বাস সারা পৃথিবীর মুফাসসিরদের প্রধান হয়ে গেছে। সুবহানাল্লাহ। আল্লামা ইসমাইল হক্কী রহমতুল্লাহ আলাইহি, আল্লামা সৈয়দ মাহমুদ আলুসী বাগদাদি হানাফি তফসির রুহুল মাআনী শরীফ বলেন, আল্লামা নাসিরুদ্দিন বাইজাবী তফসির বাইজাবী শরীফ বলেন, তারপরে ইমাম কুরতুবী বলেন, আল জামি লি আহকামিল কোরআন, যেটাকে তফসির কুরতুবী বলি আমরা, এরকম এরকম তফসির খাজিন বলেন, তফসির মাদারিক বলেন, এইভাবে তফসিরের কিতাব যত আছে, তফসির বাহর মুহিত বলেন, তফসির আবু সুর বলেন, যত মুফাসসিরিনে কেরাম আছেন, এরা শরাইতুত তফসির, শরাইতুল মুফাসসির। একজন কোরআনে পাকের তফসির করতে গেলে মুফাসসিরের জন্য যে শর্তগুলো দরকার, যেগুলো শর্ত আছে, তফসিরের যে শরাইত আছে, মুফাসসিরের জন্য যে শরাইত আছে, কোরআনের ব্যাখ্যা বিশ্লেষণের জন্য সেই শরাইতগুলো এদের ভিতরে পাওয়া যায়। জোরে জোরে বলেন, সুবহানাল্লাহ। একজন মুফাসসিরের কাছে কত প্রকারের জ্ঞান, এলম থাকা দরকার তফসির করার জন্য, সে এলম আমাদের কাছে নাই, এদের কাছে ছিল বলেই আমার রসুল 1 নম্বর, সবার রইসুল মুফাসসিরিন, 30 পারা কোরআনকে ভালো করে বুঝলে আল্লাহর পেয়ারা নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বুঝেছেন। জোরে জোরে বলেন, সুবহানাল্লাহ। কারণ বিসমিল্লাহির রহমানির রহিম, আর রহমান আল্লামাল, আর রহমানু আল্লামাল। সূরা রহমান মধ্যে আর রহমানর আগদি মুবতাদা মাহযুফ মুকাদ্দার। এই আছে তফসিরে জালালাইন লেখেন, আর রহমানুর মুবতাদা মাহযুফ, হুয়ার রহমান। তিনি রহমান, আল্লামাল কোরআন, যিনি হাবিবুর রহমানকে কোরআন শিক্ষা দিয়েছে। রহমান, আল্লামাল কোরআন, হাবিবুর রহমানরে কি শিখাইয়ে? কোরআন শিখাইয়ে, হকরে শিখে গ্রহণ। ইয়ে কি ফার্স্ট ফর্ম ব্যবহার করি। আল্লাহ তালিম মন্ত্র শিক্ষা দিয়ে হবে। দেরও ন হর, দিব ন হর, প্রেজেন্টও ন হর, ফিউচারও ন হর, দি ফেলাই ইউনি হর। সুবহানাল্লাহ। তাহলে বোঝা যাচ্ছে মুআল্লিম, तालीम देने वाला खुद खुदा है। সুবহানাল্লাহ। তালিম দইন্যা মওলা আর মুতাআল্লিম, শিক্ষার্থী যিনি শিখেছেন, তিনি বাবাদের ভিতরে বয়সে বড় প্রায় ছোট। আর বাবাদের জীবন ভালা ভালা আলেম, আল্লাহ দিন বেশি। এরপরে আঁই দোয়ার মধ্যে মুসাফির হিসেবে। আঁই চেয়ার ইয়ার বইলে লাই ফাই মতো, আর মহব্বত অথবা বইলে যাতে দোয়া করে, তো বসি আর আবার আগে তাসবিহ করি, অথবা গুনাহগারের উগ্গা আলমের ফেরত বাইরে, আর মাসুম ভাইদের আলমের ফেরত বাইরে, আয়া আলমের তো বাইরে। ইয়ে তো আঁরার মা বাবার তো আঁরার ভাই বোন না, আঁরার কাইদিন আঁরা বেশি। আঁরা জামিয়াত পড়িলে লেখাপড়া আঁরা তো তোমাকে বেশি কসম করে নিল। আর পাশে খুঁজতে হবে। যার কারণে আঁর আসাতিজা কেরাম অলে, আর এখনো পর্যন্ত আঁর ছাত্র ন, আঁর নিজে ন দে। উস্তাদের আমার ছাত্র না বলে আঁর ফোয়া হইব। ওয়ালাদি হইবে, তোঁয়ার ফোয়া। ইবার দুনিয়া আখিরাত তরক্কি আছে। ডঁর গরি বলো, সুবহানাল্লাহ। যাই হোক, কি হইতে চাইলাম যে, আদব ডঁর জিনিস। যে আঁই এই প্লাস্টিকর ঠান্ডা ইয়ার ঠেলে দিলাম, বলে না বাজে দিছি, বুঝছো যে একটু গরম হয়ে যায়, গরম হয়ে গেলে, কম হয়ে গেলে, বাজে। ইয়া, একটা গরম হয়ে গেছে। আর খেলে যাক, আল্লাহ কবুল করো, আমিন। এদিকে বড় জন তাইলে সুপারি দেন, প্লাস্টিক কিনে আনি দিবে। যে তার তো বড় সত্তা, এবারে বয়সে তুলে হারিয়ে দিবে, সমস্যা নেই, এত সমস্যা নেই, এত বলে দিবে, তুই তো শুয়ে আমি যে এক ওলা বসে দিয়ে, মজা আলো, ফোকালা তো। নবইয়ন নানি আদব অইল, ডানে বামে উলামায়ে কেরাম অল আর সিরিজে তাকে চাবি দিয়ে। এর নবইয়ন আদব, যেন চাবি দিয়ে আবার বইয়ো, ওই টেবিল তো ওই আদব মধ্যে কি বলি হবে, ডঁর গরি বলো। সুবহানাল্লাহ। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! ইমামে আহলে সুন্নাত আল্লামা গাজী শেরে বাংলা রহমাতুল্লাহ আলাইহি। নারা দিও, নারার ওয়াস্তা যদি করি না পারি, আগে শুরু করি দেন, তাই লোকে কাবি দেন, মাঝে মাঝে। আল্লাহ কবুল করো না। আমিন। আর ভাই অকল, আমরা ঠিক আছে, চেষ্টা আছে। আর ভাই অকল আস্তে আস্তে সবাই যাবে, বিয়ার মনে আইয়ে তারা। আর মাসুমের তবর কথা পারে, ইন আল্লাহ নিয়ামত না, মাকুলা, মশরুবাত, ফাতিহা, ঠিক কিনা মাথা বলো? ইনশাআল্লাহ, ভাই, এখানে আমাদের জিকির আছে, আল্লাহ, তুমি তো দোয়া করি আছে, পাতা বিয়ার মনে আইয়ে, খোদাই এরা আদায় করে, আজকে দোয়া আছে, তবর আল্লাহ বিয়ার কবুল করো, আমিন। কাশিয়া হুজুর নাম্মান, আলহাজ মাওলানা লুকমান হাকিম সাহেব তো হই, রহমতুল্লাহ আলাইহি, প্রবীণ আলেম। প্রায় ফোনে দিয়ে মুকাররিরে তকরির করিব, হুজুরর কথা টানি টানি আনে, হুজুরর কথা টানি টানি আনে। তো কোন হুজুরর কথা টানি আনে? তাই মূল যদি টানি মানি ধরে কাদাও না খাবে, তোর বাসি বাপ দুঃখ আছে। আজির মাহফিলর মকসদ আউয়াল অইলদে, উদ্দেশ্য অইলদে, আঁর বাজান আঁর ভাই কাউন্সিলর আব্দুল আজিজ মোহাম্মদ মাসুম ভাই আব্বাজান, আল্লামা হাজার হাজার আলেমের ওস্তাদ, হুজুর এই দেশের নিচে আলেমের ফ্যাক্টরি হয়ে গেল। ঠিক কি না কথা? আর ওর বড় বাবা, নতুন আলেম বাড়ি আছে, ওর ফল হতে ফলাইয়ে দেয়। এতল্লাই قال رسول الله সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মুসলিম শরীফে হাদিস আছে, মেশকাতুর মাঝে হাদিস আছে, إذا مات الإنسان انقطع عنه عمله। উগ্গা মানুষ মারা গেলে আল্লাহ পাক মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইরশাদ করে, ইবার আমল কি হই যাইবো? বন্ধ হই যাইবো। তিন্নান জিনিস ইবার কবরর মাঝে চালু থাকে, জারি থাকে, ডঁর গরি বলো, সুবহানাল্লাহ। এর তো 3 নম্বর যিয়ান আছে, ওই তার বিয়ে 3 নম্বর ইয়ান, أو علم ينتفع به। ওই নলেজ, ওই বিদ্যা, ওই এলম, যে এলমর দ্বারা মানুষ উপকৃত, ينتفع به, ينتفع, যে এলমর দ্বারা ফায়দা হাসিল করা যায়, যে এলমর দ্বারা জাতি উপকৃত, দেশবাসী উপকৃত, যে বিদ্যার দ্বারা, যে এলমে দ্বীনর দ্বারা মানুষ লাভবান হয়। এদিকে এলম, এলম ইনো, ইনোর সওয়াব কবর মাঝে যাতাই, নয় করি বলুন, সুবহানাল্লাহ। এতলা ينتفع به মানে দুইটা। ينتفع به بالكتابة অথবা بالتعليم। ইয়ে দুইয়ান হতা লেইখ্যে এই হাদিসর শারেহ অলে। হদ্দে যে এলমর দ্বারা মানুষ উপকৃত, এই এলমর সওয়াব হডে যার, কবরর মাঝে যার। আজকে আল্লামা আল্লামা লুকমান হাকিম রহমতুল্লাহ আলাইহি, ইবা দুনিয়াত্তু গেলে ফরে ছাত্র অবস্থাত দিয়ে গেলে কোরআন হাদিসর উপর বয়ান দেয়, ঠিক কি না মাতো? হাদিস পাক তেলাওয়াত গরে, আল্লাহর কোরআন তেলাওয়াত গরে, ইয়া কবরর সওয়াব জারি। একা মাতো না। হুজুর কবরর সওয়াব যার না? কিয়া? ইতারা বউত হুজুর তফসির এলম লই বিল ওয়াসিতা এলমে কসব। সুবহানাল্লাহ। বিল ওয়াসিতা এলমে কসবি। মাধ্যমর মাধ্যমে, মাধ্যম দিয়ে যে বিদ্যা অর্জিত হয়, তাকে বলা হয় এলমে কসবি। এলমে আর তো কষ্ট না? মাইকম্যান ভাই, মাইকম্যান হবে। যাও, একটা বাড়াই দিন, ক্লিয়ার হয়ে যাবে। আঁই গলা, আতকে গলা ব্যথা করে তুমি কি ঠান্ডা হইব? আজ এই সোশ্যাল মিডিয়া আমরা আমি থেকে লাগে। যাক, আঁই ইনশাআল্লাহ সময় বের করি, অনেক কষ্ট হবে বাবা। আল্লাহ সিস্টেম করি না, শেষ করে দিন। আল্লাহ কবুল করুন। আমিন। তে কি হইতে চাইলাম? আল্লামা মোল্লা আলী কারি হানফি, আঁরার উস্তাদর জীবন হানি, বাজার ব্যারিস্টার। মোল্লা আলী কারি হানফি, মিরকাতুল মাফাতিহ শরহে মিশকাতে মাসাবিহ 10 ভলিউম, এর ভিতরে লেখেদ্দে, আল ইলমু কিসমান, এলম হদিল্লা আছে। এক্কা মাতো না পড়ে। ইন্নামা ইয়াখশাল্লাহা মিন ইবাদিহি, আয়াত ইবা তখন। ইবার ভিতরে ইবার লই তাল্লুক রাখে দে কিছু কথাবার্তা আমি আলোচনা করতেছি। এক্কা হক দে, আজিয়া রিসালা সব মাহফিল। আল্লাহ কবুল করুক, আমিন। আমিন। এলম হদিল্লা বলে এক্কা মাতো না আছে। এলমে কসবি, এলমে লাদুনি। ফাল ইলমুল লাদুনিয়্যু কিসমান। আউয়ালান, প্রথমত এলম দুই প্রকার, এলমে কসবি, এলমে লাদুনি। এলমে কসবি হারে হয়? যে এলম ছাত্রয়ে উস্তাদর সিনাত্তু ফিছে ফিছে দুঁরিয়েনে, উস্তাদত্তু শিখি শিখিয়েনে সিনাত্তু সিনা ট্রান্সফার গরি। সুবহানাল্লাহ। এক সিনাত্তু এক সিনার মাঝে কি গরি দিবে? উস্তাদর ফিছে ফিছে মাদ্রাসাত যা, মক্তবত যাই উস্তাদর সিনাত্তু হাদিসর এলম, কোরআনর এলম, ফিকহর এলম, এলমে বালাগত, এলমে মান্তিক, এলমে আছে না মাতো, এলমে উসুল, এলমে ফিকহ, এলমে তিব, বিভিন্ন বিষয়র এলম উস্তাদর সিনাত্তু যদি ছাত্র অই, উস্তাদর ফিছে যদি মাদ্রাসা অইলে মাদ্রাসা ন অইলে তো, আগে জরুরি না হোক মাদ্রাসা পাইয়ে না। 10 তলা 12 তলা ভবনর মাঝে ফ্যান চালাই দি, টাইলস দেওয়া, কার্পেটর উপর বই বই, আল আজহার ইউনিভার্সিটির মতো, মহসিন কলেজের মতো, হাজী মহসিন কলেজ, সিটাং কলেজের মতো, জামিয়ার মতো, শামসুল মাদ্রাসার মতো, এরকম মাদ্রাসা, যে ভবন, যে হাই বেঞ্চ, লো বেঞ্চ, বই বই, ফন্না বই, ইনকি আছিল না? আবার কিয়া গাছতলা বই না, সুবহানাল্লাহ। কিয়া ফাহাড়র সিঁড়ির ভিতরে কি বই না, বই। আল্লামা জালালউদ্দিন সুয়ুতির তাসানিফ চাইলে, ইমাম ফখরুদ্দিন রাজি বাশরাবুরি চাইলে, ইমাম কুরতুবি লেইক্কে দে কিতাব চাইলে, ইমাম নাসিরুদ্দিন বাইজাবি লেইক্কে দে কিতাব চাইলে, কি হন অনারা বা? এতুক্কুন রাইটার, মুহাদ্দিসিন, মুফাসসিরিন, ফুকাহায়ে কেরাম, যে তাসানিফ, মুআল্লাফাত, যেতুক্কুন কিতাব লেইক্কে, ইতারার বয়স লইয়েনে, কিতাব লেইক্কে দে টাইম ইয়ান লই, ইতারার সন্নে ওয়াফাত, সন্নে বেলাগত, দুনিয়া মিলাইয়েনে চাইলে কিতাব হদিল্লা লেইক্কে খেয়াল গরি চাইলে, এই অল্প সময়র মধ্যে এটুকু কিতাব লেখন সম্ভব? বুঝা যাদ্দে ইতারা এনে ন, এই বেলাও আছে দে, এলমে কসবি ন, এই এলমে লাদুনি, খোদা তাকে সিনা ঢালি দিয়ে দে। সুবহানাল্লাহ। এই আল্লাহর পক্ষত্তুন ঢালি দিয়ে, এলমে লাদুনি ন, এলমে লাদুনকা, এলমে লাদুনি। নইলে কোনোদিনও এই কিতাব লেখন সম্ভব? জালালউদ্দিন সুয়ুতি, জালালউদ্দিন মাহাল্লি রহমতুল্লাহি আলাইহি মিশর, এই তফসিরে জালালাইন শরীফ লেইক্কে দে। ফয়লা মাদ্রাসার সিলেবাস, ফয়লা তফসির কি দিয়ে দিয়ে দে? মুফাসসিরিনে কেরাম ইয়াকুন সাথ সিবাত তফসিরে জালালাইন তো মেশকাত ঠিক আছে। হতা আইবো, এই তফসিরে জালালাইন যে আলেম ভালা গরি বুইজ্জে, মেশকাত তো মেশকাতুল মাসাবিহ ভালা গরি যে বুইজ্জে, ইবা হনোদিন সিয়াসত চিন্তা গরে কি, তফসির কিতাব ইবা বুঝতে তো কষ্ট অইতো না, ডর গরি পারো। সুবহানাল্লাহ। এতল্লাই সরকারি ভাবে সিলেবাস মাঝে মাদ্রাসা শিক্ষা বোর্ডর আন্ডারে যাই হোক, আঁই কি হইতে চাইলাম, এলম হত কিসিম হইলাম যে? এলমে কসবি, এলমে লদুনি। এলমে কসবির উস্তাদ ছাড়া কি নয়? উস্তাদ ছাড়া শাগির্দ নে হদুয়া, উস্তাদ ছাড়া কি নয়? অর্জন, যিনারা উস্তাদ অক্কল যাইবি কলমা ফরকি, বুঝুন তো না? আর এলমে লদুনি হদে উস্তাদ ছাড়া ওয়াসিতার মাধ্যম ন থাইলে হত্তু অইয়ে দে? হত্তু অয় না। আল্লাহর পক্ষত্তুন, আল্লাহত্তুন, ذلك فضل الله يؤتيه, ফদলর বহুত মানি আছে। আল্লাহত্তুন যারে মনে হয় কম লাগে, ইতা শিখে দুনিয়ার আলো বেন্ডুকা দি বই কি না তুমি বলো, সুবহানাল্লাহ। কথা বুঝতে কি যে? এই এলমে লদুনির ফান, এলমে লদুনি على ثلاثة أقسام। মানে কারি হদ্দে এলমে লদুনি কয় কিসিম? তিন কিসিম। এক নম্বর এলমুল ওয়াহি। এক নম্বর হইল কি? এলমুল, আল্লাহর পক্ষ থেকে ডাইরেক্ট এই দিয়ে। এলমে লদুনি তিন কিসিম। এক প্রকার অইল এলমুল ওয়াহি, দুই নম্বর অইল এলমুল ইলহাম, তিন নম্বর অইল এলমুল ফারাসাতে। ডঁর গরি বলন সুবহানাল্লাহ। মোল্লা আলী কারি কি হইল? যে এলম খোদাত্তুন হনো মাধ্যম ছাড়া ডাইরেক্ট আদমর সিনাত আইয়ে, এলম ইন হনইল্যা? এক নম্বর এলমুল ওয়াহি, ওয়াহির এলম। আল্লাহর পক্ষত্তুন আইস্যে দে ডাইরেক্ট, তিন দলিল, এক নম্বর ওয়াহি। মোল্লা আহমদ জীবন নুরুল আনোয়ার ফি শরহিল মুনার ভিতরে লেখেদ্দে, আল মুনার কিতাবর রাইটার আল্লামা আবুল বরকাত নসবির লিখিত আল মুনার শরাহ। মোল্লা আলী কারি লেখেদ্দে, الوحي قسمان، ওহী দুই কিসিম, ওহী মাতলু, ওহী গায়র মাতলু। সুবহানাল্লাহ। ওহী মাতলু মানে أي القرآن الكريم, 30 পারা কোরআন। ওহী গায়র মাতলু মানে আঁর পেয়ারা নবীর আহাদিসে নববিয়া। ওহী মাতলু যিবা সব সময় কি অর, তেলাওয়াত অর, 30 পারা কোরআন। এখন মনে করো হাদিস শরীফ কিছুক্ষণ বন্ধ থাইলো, কিন্তু 30 পারা কোরআন কি তেলাওয়াত বন্ধ আছে না? মক্কা শরীফ সবে তেলাওয়াত চলে, মদিনা শরীফ 24 ঘন্টা তেলাওয়াত চলে, হেফজখানা থাইতে চলে, ঠিক কিনা মাতো না? যারা কোরআন শরীফ 24 ঘন্টা তেলাওয়াত করে, তারা ঘরত আছে। এমন কোনো জায়গা নাই পৃথিবীর মধ্যে 30 পারা কোরআন তেলাওয়াত ন অর, ঠিক কিনা মাতো না? এতল্লাই কোরআন শরীফ এন মকবুল উম্মত কিতাব, আল্লাহর ঐশী বাণী, যিবার মধ্যে لا شك فيه ولا ريب فيه, যেন হনো শক শুবা, এতল্লাই আল্লাহ চ্যালেঞ্জ, فأتوا بسورة من مثله। তোরা তো এরাম চাইবো মক্কার আরব বলে, আরবি জানোস না? আঁই আল্লাহ কোরআনে কারীম 114 সূরার মতো উগ্গা সূরা আনি দেহা চাই। এরাম চাইলে 30 পারা কোরআনর মতো। ঠিক কিনা মাতো না? ওগুলো বানাইয়া الفيل ما الفيل وما أدراك ما الفيل। ওগুলো বানাইলে আল্লাহর কোরআনর তুলনা গরি এরকম কোনো গাইব পৃথিবীত আছে কিনা রচিত নয়। এতল্লাই দুনিয়ার এতুক্কুন রাইটার অলে বই পুস্তক লেইক্কে। উন এসার তুললে কি না, বীরত্ব দূর গরি ফেলাই রেখে দে, তাকে মাঝে একটু দূরেই মইলা। কিন্তু আল্লাহর কোরআন ইবা এরকম মজার জিনিস, যিবা 24 ঘন্টা কিয়ামত পর্যন্ত ফরাত থাইবো। রমজান দিয়ে এক মাস ফরিয়েরে রমজানর তারাবি শেষ অই গেলে হদুন হাজারা প্রত্যেক দিন সারা কোরআন উঠতে। আর রমজান গায়ে রমজানর মাঝে এ তারাবির ভিতরে দেখেন ফরিবার সুযোগ পাবো, হাজার বহুত আছে না নাই? এক্কান লজ্জত, মজা, কোরআনর ভিতরে আছে না নাই? মাতো না। পৃথিবীর ধর্মীয় গ্রন্থ যত দিন আছে, ধর্ম, উন বউ ফরাত তো, উন বউ ফইল্লে কি কি হঅর ফান লাইবো, ইয়ান দি 30 পারা কোরআন তেলাওয়াত গরো, কোরআন কারি নষ্ট গরি দে এরকম কেন? কেরাত বুঝতে না কি এসে পাকাপোক্ত ফরাত তো, দেওবন্দি বিভিন্ন আছে না বড় বড় কি আর? ইতারা ধর্মগুরু পর্যন্ত মোমর মতো গলি যাবে, 30 পারা কোরআন তেলাওয়াত অইবো। ঠিক কি না? এর একটা তাসির আল্লাহ 30 পারা কোরআনর ভিতরে রাইখ্যে, ঠিক কি না? 103 কিতাবর ভিতরে যিন আছে আসমানি কিতাব, এবং যেদিন আছে 103র ভিতরে বিয়াক্কিন আসরার আল্লাহ 30 পারা কোরআনর ভিতরে ঢুকাই দিয়ে। 30 পারা কোরআনর ভিতরে যেতাই এলম আছে, আসরার রুমুজাত আছে, ইন বেয়াক্কিন আল্লাহ সূরা ফাতিহা উম্মুল কিতাবর ভিতরে ঢুকাই দিয়ে। এতল্লাই যে সূরা ফাতিহা একবার ফইট্টে, ইতে 30 পারা কোরআন তেলাওয়াতর সওয়াব পায়। ইতে তিনগুয়া আসমানি কিতাব, চারগুয়া কিতাবর কি সওয়াব পাইয়ে। এতল্লাই لا صلاة إلا بفاتحة الكتاب। আল্লাহর পেয়ারা মাহবুব নবী হদ্দে, সূরা ফাতিহা ছাড়া কি নাই? নামাজ অইতো ন। এতল্লাই প্রত্যেক রাকাতর মাঝে সূরা ফাতিহা আছে না নাই? আছে না? এতল্লাই আঁরা হনো এক্কান জিনিস ফাতিহা গরিলে, দোয়া গরিলে, মার্কেটত গরিলে, ফরিলে কি দি? আলহামদু ফরি না ন ফরি? সূরাতুল ফাতিহা। বলছে না, হদ্দে, হযরতে লুকমান হাকিম হুজুরে ফাতিহা দেন, হদ্দে ফাতিহা হন আছে দে। আঁই হইতে 30 পারা কোরআন, 114 সূরা আছে না নাই? 114 সূরার মাঝে ফইলা কি সূরা নাস, সূরা ফালাক, সূরা কাউসার না সূরা ফাতিহা? তা সূরা কাউসার ন দে দে? কুলিয়া ন দে দে? এসে কি ন মাতে কেন? ইন্না করে ন দে দে, দিয়ে দে কি? সূরা ফাতিহা। কিয়া? আল্লাহ বুঝাইতে চাইয়ে দে, আঁই আল্লাহ 30 পারা কোরআন, যেডে আঁই ফাতিহা ছাড়া শুরু ন গরি। সুবহানাল্লাহ। যেডে খোদায় নিজর কালামুল্লাহ শরীফ ফাতিহা ছাড়া আরম্ভ ন গরের, এডে আঁরা দোয়ানত বদল গইল্লু, আঁরা হনো কিছু খাইতে চাইলে ফাতিহা কেনে ন দিয়ো? যেডে আল্লাহ কোরআন শরীফ শুরু গরিবে, আলিফ লাম মিম জালিকাল কিতাব ফরিবার আগে কি দি ফেলাই? ফাতিহা দি। সুতরাং আঁরাও দিতে রাজি আছি না নাই? আল্লাহ যেডে 30 পারা কোরআন শুরু গরে দে কি দিয়ে? সূরাতুল ফাতিহা দি। ইয়ো আরো বরকতান। হনো এক্কান হানা শুরু গরিলে, হনো এক্কান হাজ, ভালো হাজ স্টার্ট দিলে, আঁরা সূরা ফাতিহা ফরিয়ে, গুরুত্বপূর্ণ সূরা, আর সূরা মুহিম্মা, গুরুত্বপূর্ণ সূরা ফরিয়ে আঁরা শুরু গরি। ডঁর গরি ফরন, সুবহানাল্লাহ। যাক, আঁই কি হইতে চাইলাম তো হতা অনে ভুলিলাম, ভুলিলাম। এলম, এলমে লাদুনির হবা গরিয়ে কেমন তিনটা। এলমুল ওহী, এলমুল ওহী, এলমুল ওহী। হদিন ওহী সব সময় তেলাওয়াত অইবো 30 পারা কোরআন। ঠিক কিনা কথা বলো? আর কইলে কি ওহীয়ে গায়রে মতলু, যিবা কোরআনর মতো তেলাওয়াত ন অইলো, কিন্তু ইনো আল্লাহর বাণী, কিন্তু কালাম আল্লাহ, কিন্তু জবান মুস্তাফা। সুবহানাল্লাহ। আর নবী হদ্দে ইনো কার হতা? আল্লাহর হতা হন না? আর নবী হদ্দে আল্লাহর হতা না? ইনো ওহী তো। إن هو وحي إلا يوحى, আছে না ইউহা ইলাইয়া। আঁই মুস্তাফার হাছে যিন আইয়ে বেন আল্লাহর ওহী। ডঁর গরি ফরন, সুবহানাল্লাহ। আলা হযরত তর্জমা গরের দে, إن هو وحي يوحى আছে দে, ইয়ার তফসির গরের দে আলা হযরত, ইয়ার তর্জমা গরের দে, শেয়ার আকারে মালাকান্দি মা কি হইয়ে সামনে। وہ دہنی جس کی ہر بار وہی، ওই দহন মোবারক, সুবহানাল্লাহ। جس کی ہر بار وحی خدا، وہ دہنی جس کی ہر بار وحی خدا، چشمۂ علم و حکمت پہ لاکھوں سلام، مصطفیٰ جان۔ আল্লাহ কবুল গরক, আমিন হন। তাহলে এলমে লাদুনির ডাইরেক্ট মাধ্যম ছাড়া যিন আল্লাহ দ্বীনর খবর গরিবি। একবার এলমুল ওহী, যিন হদিন এলমুল ওহী কিতাব হদিন 30 পারা কোরআন, আর হদিন আঁর নবীর হাদিস পাক। সুবহানাল্লাহ। 2 নম্বর এলমুল ইলহাম। এলমুল ওহী যিন আছে, ইন আইয়ে দে নবী অলর হাছে। সুবহানাল্লাহ। ই কার হাছে আইয়ে দে? এলমুল ওহী, এলমুল ওহী আল্লাহ তুলে দে নবী অলে, এলম ইন নবী অলর হাছে। আর এলমুল ইলহাম যিন আছে, আল্লাহর মকবুল ওলি অল, আরিফিন অল, আল্লাহর নেককার বান্দা অলর সিনার মাঝে আল্লাহ ঢালে। সুবহানাল্লাহ। আলহামা ইউলহিমু ইলহাম। এলম ইন ঢালি দি। আরেক প্রকার এলম অইলদে তাআলা হইয়্যে। 2 নম্বরে ইলমুল ইলহাম, ইলহামুল ইলাহি। আল্লাহ ওলি হক্কানি আলমর সিনার চারে চাই ঢালি দি। আর হদিনে ইলমুল ফারাসত, হাদিসত আছে, "اتقوا فراسة المؤمن", তোঁয়ারা মুমিনর ফরাসতরে ডর গরো। কিয়া? ইতারা আল্লাহর নূর দিয়ে, ينظر بنور الله, আল্লাহর নূর দিয়ে দেখে। ইলমুল ফরাসত মানে অন্তর্দৃষ্টি হবে, কি হবে? অন্তর্দৃষ্টি। কলবর চোগে দেখে না, ঠিক কিনা কথা বলো? আর দুয়া ভিতরে আছে, ঠিক কিনা মাথা খাওয়া? ভিতরে কি থাকে বা? ইলমুল ফরাসত, অন্তর্দৃষ্টি দি দেখে দে তারা, ঠিক কিনা মাথা? যারা কশফ খোলা দেখে দে। ইমাম আজম রহমতুল্লাহ আলাইহি, সাইয়্যিদুল আইম্মাতিল আরবা, আরবা কওলে শুরু কিয়ামত যেগুন ইমাম লাগিল, ইলমে ফিকহের ইমাম, ঠিক কিনা মাথা? মুজতাহিদ অলর ভিতরে বড় বস ইমাম আজম, ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি। সুবহানাল্লাহ। 55 বার হজ গইজ্জে দে বাগা, কবার? 55 বার ইমাম আজম রহমতুল্লাহ আলাইহি। 55 বার গরিয়ে, وقد حج 55 حجة। 55 বার হজ গরিয়ে দে, 54 বার গরি লাস্ট বার মাই যাইয়ে হইয়ে দে, খানায়ে কাবার উনানে যাইয়ে হদ্দে, মক্কা শরীফর যারা সর্দার মাতবর আছো, আল্লাহ বলে একটা বাইতুল্লাহ শরীফর দরজা খুলি দেও না। আখেরি সফর, আঁই আর বাইতুল্লাহ শরীফর মধ্যে আর অইবো, ইবার 55 নম্বর হজ, আর একটা বাইতুল্লাহ শরীফর দরজা খুলি দেও, মুসল্লি রাকাতাইন। আঁই এর বলি এর বাইনাল আমুদাইন, স্তম্ভ খুঁড়ি দুয়ার মাঝে এর ভিতরে স্তম্ভ। আঁই এর ভিতরে হরহান মুসল্লি। এই দরজা ইতারা তো আরবর ইতারা ভাষা আরবি অইবো, কিন্তু ইতারা ইমাম আজম হদ্দে ফারস্য মানুষ বাড়িবো দে। এমনি দিন যদি সুরাইয়া নক্ষত্র আত্মগোপন গরি রাখে তো, একটু টানিয়ে আনিতে, শরীরে টানিয়ে দিবে এমনি দিন রে। ইবার উম্মতর চেরাগ সিরাজুল উম্মাহ। ঠিক কিনা কথা বলেন? ওয়া ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি, ডঁর গরি বলো, সুবহানাল্লাহ। দাতাগঞ্জ বা লাহুরি, কশফুল মাহজুবর ভিতরে উগ্গা রেওয়ায়াত আছে, দাতাগঞ্জ বা লাহুরি, আলী হেজবিরি রহমতুল্লাহ আলাইহি, কশফুল মাহজুবর ভিতরে লেখেন দে, আঁর পেয়ারা মাহবুব নবী খানায়ে কাবার চারো ধারে তোয়াফ গরে। তো দাতাগঞ্জ বা লাহুরি আলী হেজবিরি রহমতুল্লাহ আলাইহি স্বপ্নত দেখেন দে, আঁর নবী বুড়া মানুষ উগ্গা কুলত লইয়েনে আল্লাহর ঘরর চারো ধারে তোয়াফ গরে। সুবহানাল্লাহ। কি গরে দে? দাতাগঞ্জ বা লাহুরি ফুছার দিয়ে, ইয়া রাসূলুল্লাহ, দাদাই নানাই বুড়া বুড়া নাতি অলরে কুলত লইয়েনে কি গরে? তোয়াফ গরে, কুলত তোয়াফ গরে, আদর গরে, আঁই দেইদ্দি, অনে ইমামুল আম্বিয়া কুলত লইয়ে বুড়া মানুষ সুন্দর ফাগি দিয়ে মানুষ গরে তোয়াফ গইত্তে দেখেন কি আল্লাহ। মান হুয়া, ইবা হন, ডঁর গরি বলো, সুবহানাল্লাহ। হায়াতুন নবী উত্তর দিয়ে, এ দাতাগঞ্জ বা লাহুরি আলী হেজবিরি, আঁই নবী কুলত লই তোয়াফ গরি দে ইবা হন জানো না? ইবার উম্মতর চেরাগ ইমাম আজম আবু হানিফা। কিয়া জানো না? قال رسول الله, বড় গরি বলো, صلى الله عليه وسلم. إن آدم افتخر بي وأنا أفتخر بأبي حنيفة. ডঁর গরি বলো, সুবহানাল্লাহ। কিয়ামতর মাঠত আঁই ইমামুল আম্বিয়ারে লই ইমাম আবু হানিফা, আঁরে লইয়েনে বাবা আদমে অহংকার গরিবো। বাবা আদম আঁই ইমামুল আম্বিয়ারে লইয়েনে ময়দানে মাহশরত অহংকার গরিবো। আল্লাহ, আঁই আদমর ভিতর দি ইমামুল আম্বিয়ারে তুই ফাটাইয়স। ঠিক কিনা মাতো? কিন্তু আঁর রসুল ইমামুল আম্বিয়া কিয়ামতর মাঠত অহংকার গরিবো দে আঁর উম্মতর চেরাগ ইমাম আজম আবু হানিফারে লই। সুবহানাল্লাহ। হিমশিম খাইতো। ঠিক কিনা কথা বলো? সে উসুল প্রণয়ন গরি গেছে ইমাম হোসেন। আজকে অনেকে মাঠে ময়দানে মাযহাব কি? মাযহাব তো করা অইছে, এগুলো কি করে হই, হ্যাঁ, এগুলো আছে নাই। আর ইমাম আজমকে হেট করতেছে অনেকে। ইমাম আজম গোষ্ঠীর ইমাম আজমের বিরোধিতা করতেছে। ইমামদের, আমি বলবো, ইমাম আজমের শিষ্য হওয়ার যোগ্যতা তোমার ভিতর নাই। হয়, ইমাম আজমের শিষ্য হওয়ার যোগ্যতা আছে নি? হাত তুলনা করতে লাগবে। মেডির সোনা করে সোনা পদ পালন করতে গেলে ইমাম আজম রহমতুল্লাহ। এটা শায়ের হদ্দে, हमारे आका, हमारे मौला, इमाम आज़म अबू हनीफा, हमारे आका, हमारे मौला, इमाम आज़म अबू हनीफा। দুনিয়া। ফরজ নামাজ ইতারা এক মুডুরে সিরাতে তো দিবে বললা। এক মুডুর বাবা খাইবে না। আয় একটা খাইবে না, ফরজ থাকিবে না। সালাত لقد صان البلاد ومن عليها إمام المسلمين أبو حنيفة. এলমুল ওহী, এলমুল এলহাম, এলমুল ফরাসত। ইমাম আজম ছিলেন, এলমুল এলহাম ন থাইলে, এলমুল ফরাসত ন থাইলে, এদিন মসলা কোরআন হাদিসর ভিতরে ন দিত। এদিন মসলা বাইর গরিবার ক্যাপাসিটি ন থাইতো। এলমুল ওহী যদি ইতারার মিক্কা ন আইলো, নবী আল্লাহর হাছে আইলো। এলমুল ইলহাম, এলমুল ফরাসতর দরজা আল্লাহ হক্কানি আলেম ওলির মিক্কা দরজা খুলি দি রাইক্যে। এতল্লা তো এ যুগর আলেম অল, আগর যুগর খায়রুল কুরুনি করনির ভিতরে যদি বা আঁর নবীর যুগত্তুন, সাহাবীর যুগত্তুন, তাবেয়ীর যুগত্তুন, তবে তাবেয়ীর যুগত্তুন, ইয়ার ফরে যদি বা ন লাগাইলো, আঁই দুঃখা লাগাই দি, সুন্নাল্লাযিনা ইয়ালুনাহুম ইয়ালুনাহুম তুল্লি। আঁরার আজিয়াত্তুন কথা হানি কি দি তিনি এলো বালা। ঠিক কিনা কথা বলো? আগে দিয়ে বেশি বালা আলেম, ঠিক কিনা কথা বলো? কোন চেহারা দিয়ে কোন উপেক্ষা বা। আরো জোরে জোরে ফরো, আল্লাহর ওলি। এতল্লা ইতারা সব সারা ভাই আজিয়া ইতারা দ্বীনর খেদমত করে। ঠিক কিনা কথা বলো? আঁর হত্তুন খড়া গিয়ে কিন্তু তুমি মনে সামনে ঠিক কিনা বলো? আবার ইয়া কি বুঝাইতে চাইলাম? এলম ইয়ান এক্কান আমানতি জিনিস। এলম ছাড়া মানুষরে পথ দেহন, এলম ছাড়া মানুষরে সিরাত মুস্তাকিমর উপর রাখন। আহলে সুন্নাত ওয়াল জামাতর মতাদর্শর উপর কায়েম দায়েম রাখন। এলম ছাড়া বিকল্প নাই। এলম ছাড়া মানুষরে পথ দেহন সম্ভব? এই যুগর, বিশেষ গরি ফি হাজাজ জামান, এই যুগর মাঝে এলমে দ্বীনর চর্চা বেশি দরহার। এলমে দ্বীনর বেশি চর্চা দরহার। আজিয়া কোরআন হাদিসর হনো গবেষণা নাই দি, আজিয়া এলমে দ্বীনর হনো বহস নাই, মুবাহাসা নাই দি। আজিয়া মানুষ গুমরাহ, আর কোরআন হাদিসরে, যে কোরআন হাদিস দয়াল বান্দা নবীর ওয়াসিতায় কবি আছিল বলি, নবীর মাধ্যমে যে কোরআন হাদিস পাইয়ে, ইতে বেচারি আর বিচারি মুসলমান ফিরে হাত গরি। ফিলিস্তিনর মুসলমান মাইর খার, ইরাকর মুসলমান মাইর খার, সাদ্দাম হোসেন ফাঁসি দি, লিবিয়া মাইর খার, গদ্দাফিরে কি দিয়ে ফাঁসি দি কিয়া? আজকে আল্লাহ কোরআন কইয়ে দি, "ওয়া আনতুমুল আ'লাউনা ইন কুনতুম মুমিনিন।" ও বান্দা, তোরা আল্লাহ ওয়াদা গরি দি না, না। তোরার ভিতর যদি ইমানি দৌলত থাকে দে, ইমান যদি তোরা হেফাজত রাখতে তোরা কিয়ামত পর্যন্ত নেতৃত্বে আসার সময় চিন্তা দিবি, যদি তোরা পাক্কা ইমানদার অস। তো মুমিনর যে গুণাবলী, সিফাতুল মুমিনিন, আওসাফে মাহমুদা, ইমানদার তো জাত আছে। কোরআন শরীফ আত-তাইবুন আছে না, আয়াত আছে, আত-তাইবুন আল হামিদুন। মেরা হাফেজ কোরআন কে না? যাই হোক, এই ইমানদার যে গুণাবলী আছে, যদি আঁরার থাকে তো, আঁরার ইমান যদি হেফাজত গইত্তে, মুসলমান ইমানদার ফিরে আইবো না, হলো দিলে বা? আর ইয়াতে নিশ্চয়ই 10 টিয়া দিলে রুটি, 20 টিয়া দিলে, এটা না খবর লাগবো, তাই সারা সকালে 10 টিয়া দিলে রুটি দিয়ে, 20 টিয়া দিলে। এতল্লা তো কিয়ামত হাছর অইবো, ফিডা থাকবো, ফিডা দিতেও কয় যদি হলো তোঁয়ারা মুসলমান অল। আল্লাহ, এই মুসলমান অল কোরআন হাদিস গবেষণা গরিবে, এই ফরিয়ে আঁরারে শিক্ষা দিবার তৌফিক দান গরো। আমিন। আমিন। সুবহানাল্লাহ। আর এনে দিয়ে দিব সুরানি ফালা, তো কি ফালা? মাসুম ভাই কমিশনার সিধা দিবে তো এনে সুরানি ফালা। চেতনর ফালা যিবা যিবা, আর ন দিবা, মানে তোরা হতাই এনে হইয়ে কই, আর সুবহান আলহামদুলিল্লাহ হতাই হইয়ে। আল্লাহ বলে কবুল করো, আমিন। এক্কান দুরূদ শরীফ পড়ো, দিল খুলিয়ে নাই, বুঝতে পারলে কি হইতে গেছে। হাসবি রাব্বি জাল্লাল্লাহ, মা ফি কলবি গায়রুল্লাহ, নূরে মুহাম্মদ সাল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। جس نے کہا تھا نبض اس میں، مولا نے بھی کہا تھا، مجھے معلوم نہ تھا۔ حسبی ربی جل اللہ، ما فی قلبی غیر اللہ، نور محمد صلی اللہ، لا الہ الا اللہ۔ কোরআনর যে এলম, এই এলমরে টিকে দেখতে পৃথিবীত আর হনো এলম আছে না? আর রহমান আল্লামাল কোরআন। রহমান হাবিবুর রহমানরে কি শিখাইয়ে দে? কোরআন শিখাইয়ে দে, হদ্দে আল্লামাল কোরআন, আল্লামার ফাইল আল্লাহ, আল্লাহ কি দিয়ে দে? আল্লাহ শিখাই দিয়ে দে হারে? রসুলরে। তইলে ফন্না ফরাইয়ে দে আল্লাহ, শিখাইয়ে দে হনে? তইলে তো বুঝা যার আঁর নবী হনে দিবা সিন ন করে। আঁর নবী হনে কাত্তু পৃথিবীর হনে কাত্তু এলম কসম ন করে। ঠিক কি কথা না? আঁর নবী সিন লইবে এলমে লাদুনি। ডাইরেক্ট আল্লাহত্তু লইয়ে দে, বেলা ওয়াসিতা, বেগাইর ওয়াসিতা। হনো মাধ্যম ছাড়া, ওয়াসিতা ছাড়া আল্লাহ ফরাইয়ে, আঁর নবী শিক্ষক, আল্লাহ আঁর নবী শিক্ষক, আঁর নবী শিক্ষার্থী। আল্লাহ মুআল্লিম, আঁর নবী মুতাআল্লিম। আর যেতে কক্সবাজার সরকারি এই প্রভাষক যেতে কি ভাইবা ইন্টারভিউ লো, এরা আরো হদ্দে, মাল ফারকু বাইনাল মুআল্লিম ওয়াল মুতাআল্লিম। আর প্রশ্ন করতে, যিবা এক্সপার্ট আছে, হদ্দে হুজুর, মৌলানা সাহেব ইয়াতে, আত্মীয় দাঁড়িয়ে বলে তাই, দুইয়ের ক্লাস দিয়ে কথা। হদ্দে মুআল্লিম আর মুতাআল্লিমের মধ্যে পার্থক্য কি? যাক, তো আর উস্তাদরে দুই কলমা হইয়ে তো হইয়ে খুশি হতে বেশ, এবার আর বাইরে বেশি দরকার নেই। আর উগ্গা ইউনিভার্সিটির উগ্গা আরবিক সাহিত্য, তাদের এক পাতার একটু আরবি কাজী দেওয়া, ইয়ার দেখে আর লাগে তো ইয়ার আর সংসার স্কুল ফ্যাক্টরি, বদনামি ফ্যাক্টরি। আমি মিশরের বড় মাঝে বুখারীর মতো করতে করতে কোন অভ্যস্ত হয়ে যাই। আর এটা দিয়ে আর হাত পা কি না লাগা, আর যাই না। অর্ডার করতে দেন, তুই দিয়ে তুই যাবো না। তুই এক কল বদলে তুই এক বদলে হাত পা তোমার বাইরে শেষ। কথা ঠিক আছে। সব আমি কি কথা। যাক, তো এই আল্লাহ মুআল্লিম, আর পেয়ারা মুহাম্মদ নবী মুতাআল্লিম। ডাঙর গরি ফরো, সুবহানাল্লাহ। আর নবী হাকিকত কি না করে? যদি কিয়াত্তু হইতে বলি, এই যুগর নবী হইতো না, রসুলর মান্না করে দিয়ে হইতো, এত বেয়াদব। আছে না না? আর রসুলর মান্না দিয়ে হইতো। আল্লাহ হদ্দে না, আঁই যেন ক্রিয়েটর বেনজির বেমিসাল, আঁই খালেক হিসাবে, ক্রিয়েটর হিসাবে, আঁর যেন হনো মিসাল নাই, আঁর হনো নজির নাই, লা নাজিরা লা, লা নিদ্দা লা, লা মাসিলা লা, লা মিসলা লা। ঠিক কিনা কথা বলো? আঁর যেন নজির নেই, আঁর নবীর মখলুক হিসাবে, আফজালুল মখলুকাত হিসাবে, আঁর নবীর নজিরও দুনিয়াত ন থাকে। দাড়ি মোবারক। মাল আবুদ্দা উগ্গা আছে ফার্সি, আঁই হরাইত মুতাফিকে মাল আবুদ্দা আছে দে। হনিক্কা নবীর চুল মোবারকরে যদি কি হইয়ে দে, মোবারক ন হই, শুধু চুল হইয়ে দে, ইতে কাফের অই যাইবো, কুফরি গরিলি, কাফের ফরন, নাউজুবিল্লাহ। ও ভাই, আঁর নবীর চুল মোবারক নানি, হনো দুনিয়ার হনিক্কার বডিত হুদা ফিট ন গরে। আল্লাহর নবীর তুলনা গরিত দে এরকম হনো অঙ্গ, হনো বডি পৃথিবীত ন বানায়, ঠিক কিনা মাতন? এতল্লা আঁর নবীর হনো তুলনা নাই। হায়াতুন নবীর চুল মোবারক, আবু দাউদ শরীফর হাদিস। হযরত আবু তালহা আনসারী রাদিয়াল্লাহু তাআলা আনহু বয়ান দের, আঁর নবী যেত্তে বিদায় হজ গরি ফেলাইয়ে, শেষ হজর বিদায় হজ, হজ্জাতুল ওয়াদা, বিদায় হজ গরি আঁর নবী যেত্তে কি মাথা মুন্ডা, কিনা মাথা কি গরে, হলক গরে, মুহাল্লিকিন, আঁর নবী কি গরে? হলক গরে, মাথা মুন্ডা গরে, মানে আছাড় গরে দিয়ে। আতাদের নাসা, সাহাবায়ে কেরাম বলে, আঁরার দেশর মাঝে মাগুর মাছর নাড়ি টিয়ারে যেন আতাত দিলে বউত কি অয়, ঠারাই যাগই। হায়াতুন নবী মাছর আতাত দিলে যে মাছ বউত ফিছে ফিছে দুঁরা দাঁড়াল নাই। হায়াতুন নবী সরে পাক যেত্তে হলক গরি গিয়ে, মাথা যেত্তে মুন্ডে, সাহাবা নবীর চুল মোবারক কমে ফল গিয়ে খাড়া গরি দি। আঁর নবী একদিন ডাক মারি দি, আল্লামা আবু দাউদ, সুলাইমান ইবনুল আশআস আশ-শাবিস্তানি আলাইহি রহমা, আবু দাউদ শরীফর ভিতরে হাদিস আইন্যে, আঁর নবী বলে, ইতারা চুল মোবারক লই গেলে আছাড় দিয়ে দি বলতে, সাহাবায়ে কেরাম, আঁর নবী তো জানে ন জানে? হায়াতুন নবী ডাক দিয়ে, ইয়া আবা তালহাতাল আনসারী, আকসিমহু বাইনান নাস। হাদিসর এবারত আবু দাউদ শরীফ। এ আবু তালহা আনসারী, আঁই নবীর চুল মোবারক ইন এক্কা গরি সাহাবার মাঝদি বাগি দঅ, ভাগ গরি গরি দঅ। চাই আঁরা বউর মাথা গুন আছে, সেই বিষয়ে দোয়া আছে, কি আর লাগবে না? না। কি হঅ? আঁর বাবা প্রফেসর, আঁই এক্কা মুলামি গরি, মাদ্রাসা ছেড়ে দেব। আঁর ভাই তারা চুল আছে, আঁর কমিশনার সাব আছে, আঁরা মসজিদে যাই গেলে কি গরি দে? দিয়ার উপরে কি গরি দে? লন্ড্রি, লন্ড্রি কি গরি দে? লন্ড্রি নে। সেটা তো লন্ড্রি আছে। না, না, আটকা লন্ড্রি আইবো। আইবো, কি সেরকম তো। আচ্ছা, এদিকে সুপার দের হতা কি হারিতে আছে, এ বরকলা ভিডিও মাথা আছে। আরে, তো তোর যদি হাজার শুনে রে, বরকতলা বান্ধি রেখে রাখিব না, বাজে কি? লইয়ে না, দোয়া দেন, হালত তো, দূর যা। আরে, বিশাল সুর, কমিশনার সাহেব সুর, ম্যানেজার সুর, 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 আর সভাপতি, পুরো বড় সুর, দূর করে বেলা। বান্ধি রেখে রাখো না। আর আঁর নবীর চুল মুবারক এত বরকত রেখে দে, সাহাবায়ে কেরাম বলে বান্ধি বান্ধি করে রাখিত। ইয়ান আছে যে চুল মুবারক এক সাহাবী লই যাই বলে করি বোতল ভাঙি রেখে, কেন পেট হরানে ব্যথা গরিলে, জিব্বাত্তু বাইর গরি ফানির মাঝে ডুবাই, ইনসানিয়ত ব্যবহার গরি ইয়ান খাস গরি গিয়ে। জামিউল মুজিজাতের ভিতর আল্লামা ইমাম রাহাবী আলাইহির রহমা উগ্গা রওয়ায়াত নকল গরিয়ন, সাইয়েদনা আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু একদিন বলে ঘরর মাঝে যাইতে ফিরতে বলে দেখে দে কোরআন তেলাওয়াতের আওয়াজ শোনা যায়। সুবহানাল্লাহ। কির আওয়াজ শোনা যায়? কোরআন তেলাওয়াতের আওয়াজ। সিদ্দিক আকবর ইবা তো নবী হইলে ফল। আঁর নবী হইলে কিয়া? আল মুনাব্বাহাত লি ইবনে হাজার আসকালানি রহমাতুল্লাহ আল মুনাব্বাহাত ভিতরে রওয়ায়াত নকল গরিয়ন। সিদ্দিক আকবর বয়ান দিয়ে, হুব্বিবা ইলাইয়া সালাস। নবীরে আঁত্তু তিন্না জিনিস দুনিয়াত বেশি ভালা লাগে। দুনিয়ার মাঝে আঁত্তু হনো জিনিস ভালা লাগে। ইতারা বাফে হুজুর, যার পক্ষে, যার পক্ষে বাফে না বাফে। আরে টেনশন গরন না। আঁই বউ গরি অত আইস্যি। অত অপেক্ষা গরবে। লাইটওয়ালা বউরে মারা, লাইটওয়ালার কোনা যাইতে মিনিট দিয়ে। কুরগা বউরে মারবে, কুরগার মাথা যাইতে মারুন দিয়ে। ওয়াজ বউরে মারে, সিএনজি শুনিয়ে 2 ঘন্টা, 2.5 ঘন্টা বন্ধ তাই, এত তার সওয়াব করতে দরজা বাদি কুতুব বিনি করা বাবা, মুতালা করা পড়ে। ঠিক কি না মাতো না? আসলে না বাজি? তখন ফ্যান করে সবাই দেখা, কোরবানি বইয়ে, মহব্বত বইয়ে। এরা আছে, হনো গরম, গরম, হনো চিন্তা ভাবনা আছে না? ব্যবসা বাণিজ্য হনো কত হরতা মরতা আছে না? আল্লাহ করে দিতে বলি যে নিরাপত্তার জাগা। এরা কোনটা, কোনটা, কথা ছাড়া হনো কথা আছে না? ও, ফুয়া, নাতি, তাতি, এগুলো কি? تتنزل الرحمة عند ذكر الصالحين। আল্লাহর নেককার বান্দার জিকির করতে আল্লাহর রহমতের বৃষ্টিপাত হবে, ডর করে বলুন। সুবহানাল্লাহ। সৈয়দনা সিদ্দিক আকবর বয়ান দের, আর দুই তিন্না জিনিস দরকার নাই, হওয়া জিনিস। এত্তুন এক্কান অইলদে النظر إلى وجه رسول الله, বড় গরি বলুন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। নবী তিন্নার এক্কান অইলদে, অনে নবীর চেহারা 24 আওয়ার্স, 24 ঘন্টা অনে মাহবুব নবীর চেহারা চাও। 24 ঘন্টা হার চেহারা চাও? নবীর চেহারা চাও। কিয়া? নবীর চেহারা কি মজা? খোদারি জলওয়া দেখা, আয়না নবীজির চেহারা। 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 সারা দুনিয়া। এক নম্বর হার চেহারা চাও। কিতাবত ইয়ান যদি আছে দে, সাহাবী অলত্তুন ভুক লাইলে বলে কিছু হাইবাল্লা ন পাইলে, দূরিয়ে না নবীর চেহারা চাইলে, পেটর খিদা নিবারণ অই যাইতো। আর তো তিন্না দিন দরকার, এক্কান তো অনর চেহারা চাইতো। আর নবী হদ্দে 2 নম্বর কি? হদ্দে وإنفاق جميع مالي على رسول الله। আঁর মাল বেগ্গিন অনর কদমর ভিতরে খরচ গরি দিবো। সুবহানাল্লাহ। এনে কেমন আছে না? নবীর কদমর মধ্যে যা আছে মাল বেগ্গিন কি গরিবো? অনর বেগ্গিন খরচ গরি দিবো। আঁর মাল বেগ্গিন, আঁর তো মাল দরকার নাই, অনর আর তো। নবী অনর না। সুলতান মাহমুদ গজনবী রহমতুল্লাহ আলাইহি, বাবা গজনবীর বাদশা। ইবার উগ্গা হাদেম আছিল আয়াজ, আয়াজ, বাবা আয়াজ। আঁর তৈরি ভিতরত্তু মণি মুক্তা বেগ্গিন বাইর গরি, জওহর মণি মুক্তা বেগ্গিন, তোঁয়ারা চাই চাই ফালন গরো। আরে, প্রজা। বউত দূরে যে জাগা তেতে লও না লও। লই গান্ধী ফুটাই ফেলাই। লইয়ে বাদি হুজুরর হতা মানিয়ে নে মনে আসে না, আসে। আল্লাহ গান্ধী ফুটাই ফেলাই, হুজুরর সম্পদ ফুটাই দিয়ে। সুলতান মাহমুদ গজনবী হদ্দে আয়াজ, ইতারা বউরে এদিকে মাল সোনা আনিয়া না দিয়ে, বউরে তোঁয়ারা তো অনুমতি দিয়ে কি গরিবার লাই? এত সেদিন মনে হয় বাদি বাদি পয়সা হয়ে যাবে, ইয়ে, গাট্টি ফুরাই ফেলা, খাড়া গাট্টি ফুরাই ফেলা, আর হুজুর অর্ডার দিয়ে তো। ও আয়াজ, তুমি না হলো কা? ইতারা হদ্দে সরি আজি আয়াজ, আজি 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 আয়া। আর লাভবান অইয়ি, হুজুর হতা কি অইয়ি? ইবা হতা ন মানে লাভবান ন অয়, সরি কি আজি খা। পিএইচডি ডিগ্রি আয়াজ। হুজুর হদ্দে আয়াজ, তুই ন হলো কা? হদ্দে জনাব তুই। এ মণি মুক্তার তৈলার দরকার নাই, মণি মুক্তার মালিকরে লাগেদ্দে। আর তুই ন লইব, আঁই কিল্লাই, আঁই তো মানষরে টিকিট বিলি গরি দি। 10 টেকা সদকা প্রায় মানষরে দিতে অয়, দিয়া দন্দা দিতে অয় মানষরে। আর যদি মানষে খবর দিতে কা, মানষর তো তুই কি হাবি, তুই দিয়ে না কাজ আছে না, খবর নাই তো দিয়ে দে, দেখো আছে। সিবে কার্ড বিলি গরিবে তো কার্ডর দরকার আছে না? আর তো কিছু ন লাইবো। হুজুর, অনর দৌলত তো ন লাইবো, সাত্তু লাত্তা কুড়াই কুড়াই লইয়ে খালি মোর তুলি যাবি। আঁই অনে সুলতান মাহমুদ গজনবী চাই দিয়ে দরকার। সুবহানাল্লাহ। আর তো অনরে লাভ না, তুই ন লাগতো, মাল্লাহুল মাওলা, ফালাহুল কুল। নেকিত আছে। ডঁর গরি ফরন, সুবহানাল্লাহ। کس چیز کی کمی ہے مولا تیری گلی میں، کس چیز کی کمی ہے مولا تیری گلی میں، دنیا تیری گلی میں، عقبیٰ تیری گلی میں، کس چیز کی کمی ہے مولا تیری گلی میں، دنیا تیری گلی میں، عقبیٰ تیری گلی میں۔ صلاۃ یا ইবা রক্ষা গরি দিয়ে না কামে, ইবা বুড়া মানুষ, ঠান্ডা ঠান্ডা লাগে তো। ঠান্ডা তো দুইজনে ছাড়া বাজে, জোয়ান তো কান্না না শুনো। তেরা দুই তিনজনে চা খাই খাই দিতে হবে। সালাত بیگڑی ہوئی بنتی ہے ہر بات مدینے میں، غمخوارِ محمد کی ہے ذات مدینے میں۔ صلاۃ۔ অ ভাই, তুই হইতে চাইলাম, নবীর চেহারা ভালা নাই। 3 নম্বর, 2 নম্বর, অনর কদমত আঁর মাল বিন খরচ গরি দঅন। ও কি আইজ হইবান? আইজ হইবার না, তিন আল্লাহ অনরে ভাইবো, ঠিক কিনা মাতন না? অনরে ভাইলে আঁর কিছু। আচ্ছা, সুলতান মাহমুদ গজনবীরে আইজ হই, আঁর নবীরে সাহাবী হইয়ে দিতে হইয়ুম না? তিরমিজি শরীফের হাদিস। আঁর নবীর উজু বানাইবাল্লা ফানি লইছে নাকি? ইবার নাম হইল হযরত রবিআ রাদিয়াল্লাহু তাআলা আনহু, নবীর সাহাবী। কি লইছে দিয়ে তো ফানি। ফানি। তার মানে ফানি দিয়ে কি বানাইয়ে? উজু বানাইয়ে। উজু বানানোর পরে আঁর নবীত্তুন খাদেমর খেদমত দেখি কম লাগে না? এক্কা কি লাগে দে? তো রবিআ এক্কানা আঁরে ফানি আনি দিয়ে উজু বানাইবাল্লা, আঁর ফিছে ফিছে খেদমত গরে। আঁর নবী উজু টুজু বানাই আসমান দিকে চাই দোয়া করে। রবিয়ারে হদ্দে, "সাল রবিয়া।" আঁর নবী কি বিলবিল, রবিয়া বাবা হদ্দে, কি হইবো বাবা খেলা? আঁর নবী হদ্দে, "সাল রবিয়া।" রবিয়া, তোঁয়াত্তুন কি লাগে আঁর নবীত্তুন খুঁজো। সুবহানাল্লাহ। ইবা সাল সিগায়ে আমর, সাল মানি আর কি গরো? চঅ। আচ্ছা, চঅ হইয়ে দে, সালিল জান্নাত হইয়ে না? সালিল জান্নাত, তুমি বেহেস্ত চাও, আমি নবী থাকি হইয়ে না? আঁর নবী শুধু এক হইয়ে, সাল রবিয়া, তু মাং, তু মাং, তুই মাগো, তুই মাগো, তুই খুঁজো আঁর নবীত্তুন। আঁই তোঁয়ারে দিয়ুম। ইয়ান দি উগ্গো প্রশ্ন, ইয়ান দি কাদির ভাইর হতা মুক্তা ভাইর কি? নবী এত্তে খুঁজতে হইয়ে, কি খুঁজতে ইয়ান তো ন হঅ। তইলে আঁর নবীত্তুন বেন দিবার ক্ষমতা ইয়ান আল্লাহ দিয়ে দে। আঁর নবী আর কইবে রবিয়া যিয়া মনে হয় ইয়ান খুঁজো আঁই দিয়ুম। তইলে বুঝা যার আল্লাহ আঁর নবীরে মুখতার বানাইয়ে দে। اختیار دیا ہوا نبی، আঁর নবীরে মুখতার বানাইয়ে দে, وهو النبي المختار। এর এখতিয়ার দিয়ে দে, যিয়া মনে হয় ইয়ান দিবার ক্ষমতা আঁর নবীত্তুন আছে না? ক্ষমতা দিয়ে দে হনে? আল্লাহ। আল্লাহ নবীত্তুন দিবার অসুবিধা আছে নি? আঁর নবী হদ্দে রবিয়া কি মনে হয় ইয়ান আঁত্তুন খুঁজো আঁই দিয়ুম। রবিয়া হদ্দে নবী, এই মুহূর্তে যদি হই আসমানর তারা দিতে চান নবী, আঁরে বেহেস্ত, বেহেস্ত দিতে চান কিয়া? সালিল মতলব, হনা সালিল কি? উসুলর কায়দা আছে না, আল মুতলাক ইয়াজরি আলা ইতলাকিহি। মতলব, মতলব হিসাবে জারি, তো কেনে মুকাইয়াদ গরিলে নসে কতই লাইবো। যেত্তে নবী খুঁজতে হইয়ে, যিয়া মনে হয় ইয়ান খুঁজি ফারিতো। কিন্তু হযরত রবিয়ারে এইরকম সুযোগ দঅনর পর হযরত রবিয়া কি হইয়ে জানো না? নবী, আঁই কিছু ন চাইয়ুম। আঁই কি চাই দে জানো? আসআলুকা মুরাফাকাতাকা ফিল জান্নাহ। চাইয়ো, হায়।